여러분들 제 목소리 들리시나요? 안녕하세요. 제가 깜빡 촬영을 시작했네요. 자, 마스크 착용 들어갑니다. 야, 여기에 지금 4명이요. 5명 더 열면 쿠팡이겠네요. 인사 먼저 해볼게요. 안녕하세요. 안녕하세요. 제 말을 씹었네요. 반장이 누구더라? 이 사람이죠. 민트님을 죽입시다. 제발. 우와, 이 사람들 그런가 본데? 침풀? 침풀이 있는 침풀이 있고. 이 사람들 침풀인가 보네. 누가? 침풀이다. 아, 저 침풀방 있는 것 같다니. 인프 못띵용. 네. 가고 있습니다. 출발. 진짜 말라고. 그거니야. 너랑 아니면 조대 뭐라. 예. 그렇게 하고 있는 시간인데. 인프 맞았네. 이런
다 배웠습니다. 너무 많다. 그럼 이거 흰색이네. 뭐야? 아니. 그럼 우리 뭐하라고? 아니, 아이씨. 나를 기르라. 돌아가 내려와. 그렇지, 돌아가 내려와. 돌아가 내려와. 내려와, 그렇지. 흰색. 고구마. 뭐래? 얘들아. 어? 얘들아. 응? 이네 구독자 놀러와. 아니, 혹시 때문에 들었나 몰라. 아니, 아이처럼. 안 들어오겠지? 그러면 나는 뿅하고 사라진다. 안녕. 자, 잘 봤는데요. 그럼 다음 시간에 만날게요. 안녕.